మహాసభలు తిరుపతిలో ఏప్రిల్ 16, 17, 18 తేదీలో జరగబోతున్నాయి. ఈ సందర్భంగా అన్ని రాష్ట్రాలలో ప్రధానంగా 2 అంశాలపైన కార్మిక వర్గానికి శాపం లాంటి, మరణశాసనం లాంటి ఉరితాళ్లలాగా ఉన్నటువంటి 4 లేబర్ కోడ్లకు వ్యతిరేకంగా, అదేవిధంగా మోడీ ప్రభుత్వం అనుసరిస్తున్నటువంటి కాంట్రాక్టీకరణ, ప్రైవేటీకరణకు వ్యతిరేకంగా అన్ని రాష్ట్రాలలో సదస్సు జరపాలని ఐఎఫ్టీ జాతీయ కమిటీ పిలుపునిచ్చింది. ఆ పిలుపులో భాగంగా ఇవాళ ప్రాంతీయ సదస్సు వాళ్ళ నిజామాబాద్లో నిర్వహిస్తున్నారు. ప్రధానంగా కార్మిక వర్గం వాళ్ళ కనీసం కార్మిక వర్గానికి 26,000 కనీస వేతనం ఉండాలని, అదేవిధంగా మోడీ 8 సంవత్సరాల కాలంలో ప్రభుత్వ రంగ పరిశ్రమలు లాభాలు ఆర్జించేటువంటి నవరత్న, మహారత్న, మినీరత్న కంపెనీలను దేశంలో ఉన్నటువంటి 367 ప్రభుత్వ రంగ పరిశ్రమ మొత్తం కూడా కార్పొరేట్ రంగాలకు వాళ్ళ దారాదత్తం చేస్తున్నటువంటి క్రమంలో ఐఎఫ్టీయు ఒక విప్లవ కార్మిక సంఘంగా కార్మిక వర్గాన్ని చైతన్యం చేసి ఈ దేశంలో ప్రతిఘటన పోరాటాలు నిర్మించడానికి, విప్లవోద్యమాలు నిర్మించడానికి ఐఎఫ్టీయు నెల్లిమర్ల, చిత్తూరు, అమరవీరుల వారసత్వంతో ముందుకు పోవాలనేటువంటి పిలుపుని కార్మిక వర్గానికి అందిస్తూ ఉంది. ప్రధానంగా మోడీ వాళ్ళ కార్పొరేట్ ప్రతినిధిగా ఇవాళ ఉండి దేశంలో సహజ వనరుల్ని, దేశ సంపదని వాళ్ళు అమ్మేస్తున్నటువంటి ఒక పరిస్థితి. వాళ్ళ కార్మిక వర్గం వైపు కాకుండా, ప్రజల వైపు కాకుండా కార్పొరేట్ ప్రతినిధిగా, వాళ్ళ ఏజెంట్గా, బ్రోకర్గా, దళారీగా వాళ్ళ వ్యవహరిస్తున్నటువంటి మోడీ ప్రభుత్వ విధానాలకు వ్యతిరేకంగా కార్మిక వర్గం చైతన్యం కావాలా, కార్మిక వర్గాన్ని సమీకరించి ఈ విధానాలకు వ్యతిరేకంగా పోరాటాలు నిర్వహించడానికి సదస్సులు నిర్వహిస్తూ ఉంది. కార్మిక వర్గం అందుకు సంసిద్ధంగా ఉండాలని ఐఎఫ్టీగా మేము కార్మిక వర్గాన్ని పిలిపిస్తా ఉన్నాం.